আচ্ছা, আমার নাম দেবুনাথ। আমি একটা শ্লোক কইয়ার, ইটার নাম অইলো গিয়া বেটা মুখা বেটি। অর্থাৎ বেটা ইটা খুব কাম কাজ করে, কিন্তু তার বেটির সুনাম গাইয়া ফিরে। বেটায় মাতে মিঠা মিঠা, বেটি খেট খেটা, আরি ফরিয়ে কইন তারে বেটি মুখা বেটা। পাক ঘরর কাম কাজ খুব বালা পায়, আর লেফাত থাকি শুরু করি যা করা যায়। মাছ কাটা, মশলা বাটা বেটার অইলো কাম, আর আরি ফরিত গিয়া খালি তার বেটির সুনাম। কয় কিতা জানইন নি? লক্ষ্মীর লাখান বউ পাইছি, লক্ষ্মীর লাখান আটে, আর পাইবার কথা নায়, পাইছি কপাল বাটে। বউ যদি হেরান অয়, হে লয় বিছইন, আর হরিয়ে কইন ইলা জামাই ঠাকুরে মিলাইছইন। বউ যায় পানি আনাত, হে যায় ঘাটো, হায় রে মায়া, হে পানির কলস লইয়া তার বউরে কয়, "আস্তে আস্তে আটো।" বিয়ানি বেলা হুনা যায় বউর যে শাসন, জামাইরে গরম অইয়া কয়, "সাফ করা অইছে নি একটা বাসন?" কলি যুগো মা অইলা আরি ফরি, বাপ অইলা হালা, আর বউ অইলো প্রাণেশ্বরী, সব থাকিয়া বালা। আর আরেকটা কইয়ার শুনইন, ইটা অইলো গিয়া এখন সামনে তো আর এই ফাল্গুন মাস, আমরার তো বিয়ার প্রেজেন্টেশন দিতে অয়, তে আমরা বুঝি শুনিয়া দিমু, যেটা কাজো লাগে, খালি বাটি সেট দিলে কাজ অইতো না। এক জাগাত প্রেসার কুকার উঠিছে, কিন্তু বউয়ে কুনুদিনও রান্ধিতো পারে না, হুইসেল দিলে ডরাইলায়। বিয়াত পাইছে প্রেসার কুকার, লগে ইতা হিতা, আর সবে আইয়া জিগাইন বউরে, "ইগু আবার কিতা?" রান্দা লাগছে সন্ধ্যা বাদে, সব আইছইন দেখতা, আর খুড়াউরে খালি ডাকইন, "দেখি যাও একটা।" এইন আইছইন, হেইন আইছইন, বাক্কা মানুষ ঘরো, আর আখতা দিছে লাম্বা ডাক, খালি হরো হরো। নন্দে কইলি গরম অইয়া, "ইবায় কিতা চাও, মরি যিতায় হাবুগুলি, দৌড়ি বারে যাও।" কার আগে খরগু যাইতো লাগছে উড়াউড়ি, আর বুড়া পড়ছে দরুর তুবো, বারে পড়ছে বুড়ি। আবার বড় ভাইউর সিধা বিধা ছয় হুরুতার বাপ, আর টেক্কা খাইয়া চাচিত বুয়াত শইল্যে লইছে কাফ। মাইল্লা ইগু তদবদ কইলো, "বাবা অকল, ঘুমাও গিয়া, খাইবায় কাইল ভাত।" ভাত আর খাওয়া অইছে নি? অইছে না। আচ্ছা, আর একটা শুনইন, ইটার নাম অইলো গিয়া ফাতালে গেলা। ধনিয়ে ধনিয়ে রেষারেষি, ইতরে ইতরে ফেছাফেছি। মডার দেখবায় গরম বেশি, গরিবর দেখবায় হাউস বেশি। পণ্ডিতে পাইন না পথ, আর 100 জনর 100 মত। মত লইয়া রেষারেষি, কম পড়ার বুদ্ধি বেশি। সিধা মাতরে বেকা বুঝে, সব মাতো স্বার্থ খুঁজে। স্বার্থ থাকলে হুনবো তুড়া, আর অইন্য মাত খেরর লুড়া। বারে এখান, ভিতরে এখান, বদমাশ নাই এর লাখান। পরর বালা গুপ জবর, গাইয়া ফিরে মন্দ খবর। খান আর জ্বালা ফালা, কার ধর্ম কত বালা। লঘু গুরুর ভণ্ড চেলা, হিংসা করিয়া ফাতালে গেলা। আচ্ছা, এখন শুনইন আমরা গরিব মানষে কিভাবে চলি, গরিবর দিকদারি ইটা। গরিব মানর হুনো দশা, আর ছাত্তি কিনতো কইয়া যায়গি বারিশা। কিনমু কিনিয়ার, কিনমু কিনিয়ার, কিনা অয় না। লেপ কিনতো কইয়া যায়গি শীত, ইতা মাত নয়া নায়, ঘটে নিত নিত। গরিবর কুনুদিন মরে না ঋণ, মশারি কিনতে যায় মশার দিন। চৈত মাসো ঘুম নাই তুফানর ডরে, আর গরিবর জানো খালি ধড়ফড় করে। কুন বালা কিতা অইবো তার নাই ঠিক, আর ফুন্না ঘরর চাইরো বায়দি অলা গুন্ডা গুন্ডা ডিক। একটা আনি যদি আর একটা নাই, গুয়ানি দেখি কিতা ফুরাই গেছে ফান। ব্লকো যদি রিলিফ কুন্তা, হে যায় আগে, এক গুটি খেত নাই, তার আবার 20 ধান লাগে। কেউ যদি কই দেইন তোর নাম নাই, উঠিয়া কইবো সব বুধ পাই। মুখ চাইয়া দেওয়া অর সরকারি ধন, আর লঙ্কাত যাইন যাইন তাইনউ রাবণ। এখন শুনইন, নাই, যার কপালো নাই তার কুনুবায় নাই, যেগুর আছে দেখবে আনুয়া নাইকল গাছ ফুটিয়া ধরিলার। নাই খালি নাই, বেকারর চাকরি নাই, গাড়িত উঠলে সিট নাই, চাষির মুখো গান নাই, গরু মহিষর ডাক নাই, বিলো গেলে মাছ নাই, মাছ থাকলে তেল নাই, গাইর বান্দো দুধ নাই, জুয়ান ফুয়ার শক্তি নাই, পরিবারো শান্তি নাই, লঘু গুরুর চিন নাই, ধান্দা বান্দার শেষ নাই, জেলর ভিতরে জাগা নাই, বালা মানষর ভাত নাই, আর স্বার্থ ছাড়া মাত নাই। আপনারা মনো করতা পারইন আমি একটা ফাতরা, কিন্তু দেখইন, ধনীর থাকিও ধনী আছে, গরিব থাকিও গরিব আছে, আর আমার থাকি মারাত্মক ফাতরা আরেকটা আছে। যেমন বাপর এক ফুয়া খুব ফাতরা, আর তার বাপর মাথাত ঢাল দিছে আলকাতরা। ইগু ফুয়া নায় জিন, আইজ তার একদিন কি মোর একদিন। রাগে বাপর ছুটছে ঘাম, আর ফুয়া ডরাইয়া বাইত আইছে না, সুজা মিজোরাম। হ্যাঁ, এখন কুনটা কইতাম? কইলে তো সারা রাইত ফুয়াইবো, শেষ নাই দেবুর ভান্ডার। এখন কই, দেখি চাইন অঙ্ক করিয়া কুনটা কওয়া যায়। এখন কই, ফড়িতে না আমি আইতাম। বাবায় তার ছেলেরে কর, ফড়িতে না আমি আইতাম, ফড়িতে না আমি আইতাম। ফড়িতে না আমি আইতাম। বারে বারে বেমরারে দমলাক ধরছি, পড়িবার নাম নাই, আমি রে বা মরছি। পড়াশুনা নাই, খালি লাগালাগি করডার, কুনু কাম পাছো যদি শালার শালাইন সারাগুনি ফড্ডা। বড়গু তলে তলে, হুরুগু সান্ডার, বাপ যদি গরম অয় কত বিল ঠান্ডা। রুজ রুজ বেত খায় বেয়ায় আর ফুটে না, 8টা বাজি যায় ঘুম থাকি উঠে না। ঘুম থাকি উঠলো তে ফারা ফারা বেইল, ইংলিশো পাস এরে বাংলাত ফেইল। 6 মাস চলি যার ইংরেজি অক্ষর, গর্দভে পারে না সারাদিন চক্কর। রুজ রুজ বেত খায় বেয়ায় আর ফুটে না, 8টা বাজি যায় ঘুম থাকি উঠে না। ঘুম থাকি উঠলো তে ফারা ফারা বেইল, ইংলিশো পাস এরে বাংলাত ফেইল। এখন শুনইন পূজার কাপড়। পূজা আইছে পয়সার চিন্তার, হুরুতার মন কাপড় কিনতা। দেওয়া তো লাগে পূজার চিন, আর কাবুগঞ্জ লক্ষ্মী স্টোরো রইছে গতবারর ঋণ। ক্ষমতা অইছে না হিগুনো দিবার, কেমনে গিয়া কইতাম ইবার। পয়সা কড়ির নাই মিল, ইবায় আইছে ইলেকট্রিকর বিল। 2 মাস অইছে বেতন নাই, পূজাত আইবা ফুড়ির জামাই। এন জামা হেন জুতা না দিলে সুক্কা তুতা। হুরুতায় মাতিত্রা হুনিয়ার কানে, আর বালা কাপড় লক্ষ্মী স্টোর থাকি নিত্রাগি মানে। কাপড় লইতায় মনর সাধে, বাছকাড়া অতা কিনতায় নি বাদে। আমি কইলা, "ও ভাই হুনো, দুধর গাইগু বেচিয়া কিনো, আমার কুনু আপত্তি নাই।" ইতা হুনিয়া উত্তর দিলা হুরুতার মায়, "আমার কুন্তা লাগতো নায়।" আর একটা শুনইন, লাস্ট, লম্বা অইলে তো পরে পোস্ট করতে অসুবিধা অইবো। লাস্ট ইটা। আমরা তো সবাই ইংলিশ মিডিয়ামো আমরা বাইচ্চাইন্তরে পড়াশুনা করাইতে চাই, ইটা তো ইংলিশ লাগবো, কিন্তু আমাদের মাতৃভাষা যে বেঙ্গলি, সেটা কিন্তু চর্চা ঘরেও বলা করাইতে লাগবো। তো শুনইন, আইজকাইলকুর হুরুতাইন্তরে মারিলাইত্রা খেঙ্গো, আর আম হিকাইবার আগে হিকাইত্রা ম্যাঙ্গো। ছাগলরে গোট, মাছরে ফিশ, আগেদি কিতা অইবো পাইন না কুনু this. Good morning কইলে খুব বালা পায়, আর সুপ্রভাত কইলে অলা বেকা লাগি চায়। বেসুরা হিন্দি গান মোবাইলো ভরে, আর বাংলা বাজাইলে তার ইজ্জতো ধরে। ঠাকুমায় কইলা, "ভাই আমার ধারো আও," আর নাতিয়ে কয়, "কিয়া বাত হিন্দি মে বাতাও।" ঠাকুমায় কইন, "বুঝি না তোর খেরেং বেরেং মাত।" নাতিয়ে কয়, "সমঝ লিয়া তুমার বুড়া বাত।" ফুয়ায় হুনিয়া কয়, "এরে গো মাই, বদরপুর বাদে তুমার বাংলা নাই।" শিলচর কইলে কেউ কেউ চিনইন, আর জিলা কাছাড় কইলে আসিয়া মরইন। সব ভাষা গেছে গিয়া ইংলিশ কি উড়িয়া, আর মাতৃভাষা না জানিলে পানিত মরো বুড়িয়া। আসাম নিলা অসমীয়ায়, বাংলার নাই যে ঠাই, সবে মিলিয়া চলো আমরা বাংলারে বাঁচাই। নমস্কার।